السلام عليكم ورحمة الله وبركاته. الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. الحمد لله. الحمد لله رب العالمين. وأشهد أن لا إله إلا الله وحده لا شريك له. وأشهد أن محمدا عبده ورسوله. اللهم صل وسلم وبارك على محمد وعلى آله وأصحابه والتابعين لهم بإحسان إلى يوم الدين. أما بعد، فأوصيكم ونفسي بتقوى الله. قال الله تعالى: يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين. ﷲގެ އަޅުތަކުންނޭ، އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށާ ތިޔަ އެންމެ ތަކުންނަށް މާތް ﷲއަށް ތަޤްވާވެރިވުމަށް ވަޞިއްޔަތްކުރަން. އެއަށްފަހު ދަނެ، އިސްލާމީ އަޚްލާޤިއްޔާތާ އިންސާނީ ކަރާމާތް މަނާކުރާ ކަންތައްތަކުގެ ތެރޭގަ އިންސާނީ ވަގުފާރި ހިމެނޭ. އިންސާނުންގެ ވަގުފާރީގެ ސަބަބުން މުޅި އިންސާނިއްޔަތަށް މިއަދު ވަނީ އިޖްތިމާޢީ ބޮޑެތި މުޞީބާތްތަކާ ކުރިމަތިވެފަ. މުސްލިމް އަޚުންނޭ، ތަފާތު އެކި އެކި ބޭނުންތަކަށް ރާއްޖެއިން ބޭރު މީހުން ގެނެސް، އެމީސްމީހުން ލައްވާ މަސައްކަތް ކުރުވާއިރު، އެމީހުންގެ އިންސާނީ ޙައްޤުތަކުގެ މަތިން ހަނދާން ކުރަން ޖެހޭ. އެ ޙައްޤުތައް އަދާކުރުމަކީ ދީނީ އަދި ދުނިޔަވީ ވާޖިބެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، أعطوا الأجير أجره قبل أن يجف عرقه. މާނައީ، އުޖޫރައަށް މަސައްކަތްކުރާ މީހާ އޭނާގެ ގައިން ދާ ނުހިކެނީސް، އޭނާގެ އުޖޫރަ ދޭ ހުށިކަމެވެ. މުސްލިމް އަޚުންނޭ، ރާއްޖޭގަ ތަފާތު އެކި މަސައްކަތްތައް ކުރުމަށް ބިދޭސީން ގެންގުޅޭ ފަރާތްތަކުން އެމީހުންނާ މެދު އިހްމާލުވެ، އެމީހުންގެ ޙައްޤުތައް ނުދޭނަމަ، އެ ޙައްޤުތައް ހޯދަން މަސައްކަތް ކުރަން ޖެހޭނީ ޤާނޫނީ އިމުގެ ތެރެއިން. އަދި ހަމަނުޖެހުން ހިންގާ، ސަރުކާރާ ރައްޔިތުންގެ މުދަލަށް ގެއްލުން ދީގެން ނުވާނެ. އިސްލާމް ދީނަކީ ދުނިޔަވީ މިފަދަ ކޮންމެ ކަމެއްގަ ޢަދުލުވެރިވުމާ، އިޙްސާންތެރިވުމުގެ މަތިވެރި އުޞޫލުގަ ހިފެހެއްޓުމަށް ގޮވާލާ ދީން. މުސްލިމް އަޚުންނޭ، ވަގުފާރީގެ ސަބަބުން މުޖްތަމަޢުގަ ފެތުރޭ ފާޙިޝް ޢަމަލުތަކަކީ މުޖުތަމަޢު ވީރާނާކޮށް ހަލާކުކޮށްލާނެ ކަމެއް. އުއްމަތްތައް ހަލާކުވެ ފަނާވެގެން ގޮސްފާވަނީ، އެބައިމީހުން ބަދު އަޚްލާޤީ ޢަމަލުތަކުގެ ތެރެޔަށް ވެއްޓި، އެބައިމީހުންގެ ލަގަން ޝަހުވަތްތަކަށް ދޫކޮށްލުމުން. މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގަ ވޭ، ހަމަކަށަވަރުން އީމާންވި މީހުންގެ ތެރޭގަ ހުތުރުކަން ބޮޑު ފާފައިގެ ވާހަކައާ ޢަމަލު ފެތުރިގެން ދިއުމަށް ލޯބި ކުރާ މީހުން ދަންނާށެވެ. ދުނިޔެއާ އާޚިރަތުގަ ވޭންދެނިވި ޢަޛާބު އެމީހުންނަށް ހުއްޓެވެ. މި އާޔަތުން ދޭހަވާ ގޮތުގަ، މުއުމިނުންގެ ތެރޭގަ ފާޙިޝް ޢަމަލު ފެތުރުމަށް ލޯބި ކުރުމަކީ ވެސް ދެދުނިޔޭގަ ގަދަފަދަ ޢަޛާބު ލިބިގެންދާނެ ކަމެއް. މުސްލިމް އަޚުންނޭ، އިންސާނާއަކީ ﷲ މާތްކުރައްވާފައިވާ މަޚްލޫޤެއް. އެ މާތްކަން ނަގާލުމަކީ ނުވަތަ އެކަމަށް އުނިކަމެއް ލިބޭނެ އެއްވެސް ކަމެއް ކުރުމަކީ އިސްލާމް ދީން ހުއްދަކުރާ ކަމެއް ނޫން. މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގަ ވޭ، ހަމަކަށަވަރުން ތިމަންރަސްކަލާނގެ އާދަމްގެ ދަރީން މާތްކުރެއްވީމެވެ. އަދި އެއުރެން އެއްގަމާ ކަނޑުގަ އުފުއްލެވީމެވެ. އަދި އެއުރެންނަށް ރަނގަޅު ތަކެތިން ރިޒުޤު ދެއްވީމެވެ. އަދި ތިމަންރަސްކަލާނގެ ހެއްދެވި ތަކެތީގެ ތެރެއިން ގިނަ ތަކެތީގެ މައްޗަށް އެއުރެން މަތިވެރި ދަރަޖަޔަކަށް މާތްކުރެއްވީމެވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންނީ އިންސާނީ ކަރާމާތް ރައްކާތެރިކޮށް، އެންމެހާ ޙައްޤުތައް ފުރިހަމަޔަށް އަދާކުރާ ބައެއްކަމުގަ ލައްވާނދޭވެ. أقول قولي هذا وأستغفر الله العظيم لي ولكم ولسائر المسلمين من كل ذنب فاستغفروه إنه هو الغفور الرحيم. الحمد لله. الحمد لله رب العالمين. وأشهد أن لا إله إلا الله وحده لا شريك له. وأشهد أن محمدا عبده ورسوله. اللهم صل وسلم وبارك على محمد وعلى آله وأصحابه أجمعين. أما بعد. فيا عباد الله، أوصيكم ونفسي بتقوى الله العلي العظيم. ﷲގެ އަޅުތަކުންނޭ، މަތިވެރި ﷲއަށް ތަޤްވާވެރިވުމަށް އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށާ ތިޔަ އެންމެ އަޚުންނަށް ވަޞިއްޔަތްކޮށް ނަޞޭޙަތްތެރިވަން. މުސްލިމް އަޚުންނޭ، އަޅުގަނޑުމެންނަށް ކުރިމަތިވެފައިވާ ކޮވިޑް 19ގެ މި ހިތްދަތި ޙާލަތުގަ ގިނަ މީހުން ވަނީ އަތްމަތި ދަތިވެ، ބިކަ ޙާލުގަ ޖެހިފަ. އެހެންކަމުން، އުޖޫރަ ދިނުމާ އިނާޔަތްތައް ދިނުމުގަ އިންސާފުވެރިވެ، ދީލަތިވުމަށް އިލްތިމާސް ކުރަން. މި ނުރައްކާތެރި ވަގުތުގަވެސް އިންސާނީ ޚިދުމަތުގަ ރެޔާ ދުވާލު އަވަދިނެތިވެ، ޙަރަކާތްތެރިވަމުންދާ ޚިދުމަތްތެރިންނަށް ރައްޔިތުން ޝުކުރުވެރިވާން ޖެހޭ. އަދި ޞިއްޙީ ގޮތުން އަޅަންޖެހޭ ރައްކާތެރިކަމުގެ ހުރިހާ ފިޔަވަޅުތަކެއް އަޅަމުން ގެންދިއުމަށް ލޮބުވެތި ރައްޔިތުންނަށް ނަޞޭޙަތްތެރިވަން. މުސްލިމް އަޚުންނޭ، ލޮބުވެތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް އަށް ޞަލަވާތް ކިޔެވުމަށް މާތް ﷲ ވަނީ އަމުރު ކުރައްވާފަ. އެކަލާނގެ ވަޙީ ކުރެއްވި، إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންނަށް ހިދާޔަތާ ތަޤްވާވެރިކަމާ ޢިއްފަތްތެރިކަން ދެއްވާނދޭވެ. އަޅަމެންނަކީ އިސްލާމް ދީނަށް ލޯބިކުރާ އެ ދީނުގެ ކަންކަމަށް ފަރުވާތެރިވާ ބައެއްކަމުގާ ލައްވާނދޭވެ. އަޅަމެންނަކީ ވަޠަންދެކެ ލޯބިވާ، ވަޠަންގެ އަމަން އަމާންކަމާ، ސިޔާދަތާ، އިންސާނީ ޙައްޤުތައް ރައްކާތެރިކުރާ ބައެއްކަމުގާ ލައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، ކޮރޯނާ ވައިރަހުގެ ނުރައްކަލާ އެންމެހާ ރޯގާތަކާ ބަލިމަޑުކަމުން އަޅަމެންގެ ރާއްޖެއާ މުޅި އިންސާނިއްޔަތު ރައްކާތެރި ކުރައްވާނދޭވެ. މިކަމާ ގުޅިގެން ރާއްޖެ ކުރިމަތިވަމުންދާ އިޤްތިޞާދީ ހީނަރުކަން ފިއްލަވާ، އަޅަމެންނަށް ދެއްވާ ރޯދީގާ ބަރަކާތް ލައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިސްލާމް ދީނާ ދުނިޔޭގެ ކަންތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަ ރަސްކަލާނގެ ޚިޔާރު ކުރައްވާފާ ވެރިންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާނދޭވެ. އަޅަމެންގެ ތެރެއިން މަރުވެ ގޮސްފާވާ މީހުންނާ ދިރިތިބީންގެ ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާނދޭވެ. عباد الله، إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون. أقم الصلاة. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. استووا، استووا. ސަފްތައް ސީދާ ކޮށްލައްވާ. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. والعصر. إن الإنسان لفي خسر. إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. إنا أعطيناك الكوثر. فصل لربك وانحر. إن شانئك هو الأبتر. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله.